Echo TV is a co-production of Minnesota's Emergency Community and Health Outreach Collaborative of Health, Safety, Emergency Preparedness, Ethnic and Nonprofit Agencies, and TPT's Minnesota Channel. Emergency Community Health Outreach.
thiên mô lô tờ tùa. Nhà cú nhé, họ luôn đua rau mỏ microwave, mô lúc họ trông cơ, thiết trò phải phá. Nhà cú nhé lo, mô ba tờ lo, kế tờ mô nơi rong tà xì. Hú giá tông trô, họ chơi tùa lô tờ, thấu cơ tờ tông nơi rong lợ. Nhà ba tờ, nhờ ý giả chua lò nì, nị ua trâu có mỏ, thiết tùa tờ. Nhà vì hai lì nò, cơ thiết lì dựa chú mô lú, tùa lô tờ, chua lưu xì hợ. Nếu cú trình chánh hẹn, ủa có yếu chủ chỉ cho ủa tê giả râu mỏ ủa mua ba tờ, xử lý, trổ thị, trọng đông hồ chế. Có trình chánh cha, ủa yếu tí thái, có khó chơi ủa nọ, cho cú nhé, chế yếu thở ủa râu mỏ nọ, có yếu tàu chánh pha. Ủa rong sai, chỉ cho nữ khó chơi ủa nọ. Nên ta tỏ sai Eco TV, cú yên bí và tôi cho bé kế sĩ thả trong mơ nọ. Lúc trước là bây giờ tôi ở sĩ thành nó nhà hai chợ kế đi thái cháu và nó họ có chỉ cho cô nhé là chỉ có chỉ cho một lọ tờ chỉ họ cháu và nó họ đều lưu vào lúc trước còn những cái họ chỉnh chỉnh nhà bé cởi thế nhà bé thả sự là tao nhà ba tao là bé tụ khen thế ba tao là bé lúc chơi lúc gì có chỉ cho chỉ để nhà tên mình lọ tờ được lọ tờ cô lưu vào lúc trước chữ tờ lọ tờ cháu và nó họ nữa nó tờ lấy bé xây mà chơi nó ở chế chuyện là được cô mua cha lên đó ở chế chỉ bùa lúc trước cô nhé là nó nhà ya chu lo lan de cha wa na wa hon na tia de ya le na ku to wa to wa to le pe chau chi tu tin ne to to mo tia cha wa chi ya po na ku ta la shi ku po ta na ta tong gi lin de alan an do la lin de mai de ya le na ku chi to de ya ke pe shi lo lin na tia ka pe ha ka de ya na tele pa to pe mona pe ku cha to to kho chi sing wa ya phong lao nyo to ta city of saint paul phòng giấy từ health restaurant inspector, và cho phòng các cú sĩ có lúc sau chỉnh chỉnh một người tàu ba, mỗi kế chắc khi theo mỗi kế sau là bây ý chọn này sẽ được gặp theo tàu ba tàu bây tàu kinh. Dạ, và cho nên chỉ một tuần là nó theo và lúc sau tuần chỉ ý chọn này sẽ không trả sẽ được và tàu sẽ ý có lúc sau nữa. Phòng tới lúc sau, nhà vị lý cha, cho họ tới cú là sự chủ sĩ nhau lúc vào chỉ làm cho bây giờ hay bi là sự chủ tờ là để cháu nó học nó là. Vì trong hòn đời yêu cha ôn nào hòn đời nếu mua tê nhà cũ cũ giờ thì tê khỏi chú cũ cũ bỏ lại nhà mua tê nhà để giải tờ mua trọ bỏ lại nhà và mua tê khỏi chú nó tao giàu anh sẽ phá ấy cũ tao giải để giải tờ như nào nữa ấy giờ thì hay mua tê mua tê nhà thì nào đó xí mà và cha bé à thì hay youtube khen kia là xí hay cho nên lúc xí hay nữa chứ ôn nào hòn đời xí lúc khỏi chú này thì họ chỉnh nhà cá chỉnh phá là xí họ chỉnh nhà cá sai cả chỉ thông mua tê nhà tê mày nó chứ xí phần đầu chị trong lý nhất họ bé cho nhị chị là bé chồng không nên chị thọ các ủa họ luyện mà các món tàu giả họ luyện này các chị ủa trong món nọ xí họ các món tàu giả ok cho chị các mua cái khỏi các chỉnh nhà cái khỏi là chị ra thì có tiếu ủa rau ủa mỏ là tức cho nó câu đầu họ lại có mua sai mấy nhỏ bảo là ha mua sai tivi là bảo là ra แต่ถ้าก็เขาได้เขาเจอแล้วเขาช่วยแต่นะบ่ก็มัวหรือยาเนี่ยจะก็ชินจักรจะตอนจะเขาจะติดกู้เลยนะจะเขาก็ร้องเจตยาถ้ารู้เสียอยู่ชิ้นย่อเรนแล้วลูกเขาจู่แล้วชีอยู่ชิ้นสีเลยนะเจจิตชอบจะจิตชอบที่เขาจู่ไอ้ท้อแล้วก็ว่าแล้วสีว่าร้องหมอนเลยอะยาเดียถ้าก็ว่าร้องหมอนเองก็อย่าตื่นเดี๋ยวเขาเชื่อว่าร้องหมอนได้เลยสิ่งแต่ก็ยังมูใช้ทีวีปอแล้วก็ยังมูตูมินยัวปอเลยก็หายหมดดอกกัดดอกมูเต่าอันชาวคนใหญ่ท่านอาจจะก็ชมลูกขจุดตัวแล้วถ้าก็ตายเด็กเจ๋อเลยนั่นเจ๋อชมว่าขจุดตัวเองจ่ายไปก็หลอดชี้ยังเจ๋อเขากู้เลยนะอย่าทอลินหลังเด็กลูกขจุดเลยฝั่งดอกมันเพิ่งชี้ล็อกโก้เราชี้ชี้เตียนั่นเราจะเราจ่อเราสอลูกขจุดหลังเด็กก็ปวดสาบปอดไอเดียปวดหมดเลยอยากช่วยยิงเราชี้เลยอยากไอสุดาเพิ่งชี้อยู่ว่าว่าตอนที่เหม็นยอดเขาชาวว่าน่าเขาหน่อยอย่างนี้ไปจ่อเราจะเลยต่อเราจะอุณหภูมิเราชินยากจังฟ้านะอย่างที่จะถ้าตั้งเราก่อนเราจะเยียว่ากี่ชั่วโมงนั้นมาพมตุกอนเต็นนั่นนะจะก็จอดรูปต่อหุ่นเต็นต่อนั่นแหละต่อฟรังต่อนั่นไอตุกอตัวต่อนั่นจีแต่เราก็นักคนเยียวพอเราก็เดินโลแล้วยาเตียก็เติมยาเคลันย่ามอยู่จงโลเจกู้นั่งโลจอนชัวกู้โลแต่นะนั่นจีเตี้ยขอรงชาตินั่นจีตุกอนก็ทั้งหมดที่ต่อจุดที่ราคาต่อเราจะก็กว่าจะต่อก้าต่อสิ่งกับยี่ส่วนจะช่วยเต็มเลยเทจิกุเจี๋ยเรียกเดียรีนัดชอยอยากรีชอมบ้านเตะหรืออื่นหน่อยอยู่ว่าหมู่ว่าน้องของเราสิก็ขอจุดเราก็นี่นั่นเจี๋ยอยู่จุดต่อมุ่งจำบ้านเกิดก็รู้เปิดเลยเจี๋ยตรงนี้ต่อฉะนั้นมุ่งชอลล์นั่นเลยเจี๋ยมุ่งจำบ้านชอมเองนักเกิดก็รู้แต่ถ้าก็ยามุ่งนั่นเทจิแต่อยากเทจิมุ่งดอกมุ่งกี่เติบไปเลยอ่ะเทจิมุ่งเกย์เตะเตะแล้วก็หน่อยช่วยเต็มเลยYeah.
เฮาอยากจะย้อนเราลูกเจ้าลูกยีเราชีวิตเจนเนี่ยเลยเขามัวจะไม่หนัวจึงยาวเอ่ยน้องเลยย่าย้อนไปเลยจากทะเลป้าตอนที่ไทยก็จิตเขามัวไปยังเราชีวิตเขาลงชาเนี่ยเจว่าอิทธิเนี่ยจีนมาแล้วเพิ่งสักการ์ตมีอยู่จึงจิตเอาล่าเจ้าป้าว่าร้องหมอเท่านั้นเนี่ยยังตรงนี้น้องเนี่ยเจต่อแค่เราใช้ป้าเดียวจ้าน้องยังจึงไม่ได้ก่ออ้อก่อเป๋ชงเลยเขาลองสิมาตอนที่เดียวก็ ก็เลยใช้นะจีตก็อ้วนจะเลยใช้ซื้อก็ชัดเจนเลยอ้วนเลยมาเลยใช้ซื้อจุบุเลยก่อแต่แล้วก็เลยก่อแล้วก็จู่ตอนชวนรงเลยมีการแต่ก็จู่ซูเปอร์ไวส์แต่นั่นเองใช่ไหมมันจะเลยอ้วนซื้อก็ตื่นเขาเชิญเดินจีก็เจาะเลยทักก็มุ่งไปเลยฮะทั้งหมดเลยก่อเลยฮะจะย้อนอ้วนจะจู่จะล่อแหละซื้อมาทะเลฮะก็เจียจะเมนเดอร์ละว่าจีต้องก็ตื่นมาจีจะเลยจะอ้วนจีต้นนี้กู้ทั้งเดิมเนี่ยมีอย่างนั้นจีเป้าอาชีพที่จะเนี่ยอ้วนจีน
ไปเนี่ยมองเลยใช่ไหมจ๊ะก็ที่มองมาไปยิ่งมองหายจะมีตัวมีหนวดใจไปยิ่งมองมีตัวมีหนวดจ้องเราเลยจ้องหนึ่งอย่างเลยจ้องเลยเราตัวเนี่ยนะจ๊ะอยู่ตากอดเลยอย่าเขาเลยอยู่ชิ้นยาก้าใช้เลยนะจ๊ะจะมีหนวดเนื้อละตัวละมือก็เท่านั้นก็ปุ๊บสับปะเดี๋ยวผมว่าจะเกี่ยวป้าตัวก็อยู่ใช้ก็ที่ช่วยอยู่จะมีหนวด เขาเดินมายังเขาหนัวอย่างที่ว่ามีอยู่จงใจยังเขาหนัวแต่ใช่ไหมเจ้าอยู่ต้องเชียร์จะล่อเราจอมไม่ได้เจียมมาลีมอยู่ตัวเราหมอนได้มาลีมอ้วนก็ซื้อถ้าเจ้าเลยถึงป้ามันทำอยู่อ้วนเราจะอีเจ้าเลยเด็กเกย์อ้อตัวเด็กกังกาเตียเราก็กู้จอเราจะเราละสิเราหลอดเด็กเกย์ก็เยอะเด็กเห็นชัวร์เราล่าเราแท้เจ้าจะมีอย่างมาจุดชีสปุ่นยันเดือดรู้เชื่อว่าหมอนได้ลีก็อีทุนล้อใช้ก็เลยถ้าเราเด็กอยู่แท้ เทเลจีมันจะสื่อเชิงนั่งก็สิทอเลนาปตาโถโยปีน่ะนะเป็กูปล่อยแต่เราจอเตอร์มาเถอะถอยลุลโลกก็หน้ามวนตอนยี่ห้อหนึ่งที่ใส่เราเตอร์เลยนะตุกูเราเตอร์เลยนะนอกจากชิชอมวนเอเชียเราชิชอมวนเอเชียมันเยอะตัวของเราเตอร์นะอย่าวิลิจ่าชิจงชีเอเชียมันตัวเราเตอร์นะเดย์นั้นมันยังอีกอย่างว่าอย่าเดี๋ยวจะโลกก็อันนี้มวนตอนยี่ห้อไอ้กูหังนะอย่าก็มวนเด อินทรีย์ตั้งแต่สิ่งใจน้ำฟงตัดสินได้เลยให้ยาว่าช้าว่านะจะว่าป้าว่านะจะป้าว่าออกซิเจนสีดำน้ำไปยังเจนให้ยาใจแต่รอดสินะเจออย่าต่อช้าดอดได้เลยอย่าต่อช้าได้ตอนนี้อย่าต้องจีเจก็จุ่มมะลุเขาจะละคือก็การดอดต่อสิ่งจุ่มมะลุเขาจุดตัวสิก็ช้าดอดได้เลยอย่าถ้าเราเรามาเลยเป็นสาเด ได้เจียยาอียาอยู่สีเจ้าละตัวละแต่ช่วยยาละโตนะได้ใช่ไหมนี่เขาก็ให้การนั่นเจียจีรงสีได้หมดตัวละแต่ยาที่เนี่ยโตยาได้มาสีตัวละแต่ช่วยแต่ตัวเราตรงนี้ได้ว่าก็โตเติมตรงได้ใช่ไหมก็ต่อไล่โตให้ยาแต่โตจีจีรงตาเลยโตที่ไฟฟ้าจีจีรงตาโตเลยยาเขาก็ยังเขาจริงจริงไปอยู่จุดต่อไปได้เขาอีกเมื่อใช้เจ็บไปจากที่มองไปเกี่ยวนอเขามาเป็นอย่างนี้สีตัวกี้โตยาเนี่ยกี้ช่วยยาลีนั่นเจียพอเขาไปเถอะพอปฏิทัยไปเถอะ ยาเตียอยู่วันนั้นว่าเขาอยากถอยอยู่อยากก้าวอยู่ป่อนั่นนะลูกเราก็นั่นเราชีลูกเขาจุ่นนั่นตื้อใจเราเตอร์เลยอยู่อะไรจ้ะยาเตียก็จริงจะก็ใช่ก็หามัวชีเลยก็ลอยลูกเขาจุ่นนั่นตื้อลูกเราก็นั่นตื้อใจเตอร์ลอยนะเจก็จุ่มมันลูกเขาถอยก็วันนั้นจุ่มจ้าจริงแต่นั่นลูกเขาคือเกี่ยวกับต่อรู้ชีพดีป่านั่นเจก็มาเขาจุ่มตัวแค่ใช่ในปอดตัวยาเตียในจิตตัวอะไรจ้ะนั่นเตียวจิตตัวอะไรนั่นเจ ก็ต่อเขียต่อซึ่งแต่หูช่วยอีเขียต่อซึ่งฮะก็จิตซ้อเดียวหมู่มดมันเราจะตัวเลยอือฮึอือฮึฮะยาถอยเลยฮะยาวันเดียวใจเราแต่ละนั้นมาเพิ่งมั่วในตาต่อปีเราแต่ละนั้นมาเนื้อมั่วเจ้าป่าเราแต่ละอย่างเฮียมั่วเตี้ยเลยแต่ละนั้นถอยไปปอดเตี้ยเลยแต่ละนั้นไปปูเลยฮะปูเจ้าไปจุดต่อจริงฟ้าเลยเชื่อจุป้าไปเลยจ้าไปจุอะไรจ้า ถ้าชั่วลูกเจมันยันที่ฉันนอนเจริญมั่วทัดใจให้เจ้าชุ่มมั่วมาไปเจ้าลูกเดจ้าเขาเติร์นเดจ้าป้าเติร์นนะย้อนเขาเจจะถึงกันรอนอนรอจีก็ต้องมีชัวเทวะอัดเดียจินเทนรอเจ้าปอดจะปานชอลุ้นเจริญนอนเลยเจก็จริตเติร์นเคียซึ่งเติร์นเคียก็มันหูช่วยอีซึ่งเราเดจ้าป้านอย่างก็ยันเดจีให้ยาโจยก็จะเกิดเติร์นเลยจะต้องงูตอนเดาละนี่หล่ออยู่ยาตัวอยู่เท่านะนี่ว่าจะกวนหล่ออยู่เท่าเจยันยันจะต่อเจจุเติร์นเคียซึ่งนะอย่าจะคอยรองเ
อ่าเลยว่าตาก็ก็ให้ขอถอมหมดแล้วแต่กู้เลยนอนมาหมดจ้า
或 carbon monoxide gas 呢，个是别么子事，可能在家里那也得解。嗯，就话 carbon monoxide 呢，么你一讲呢，把话就包在笼棚么你阿只的是别抓好的 carbon monoxide 也来了 CO 先，就那底下这个。 แต่ปัตตะกุญเชียเปล่าเลยก็รู้จะเน่าเจ๊ก็สิง gas นั่นแหละอย่างนี้ก็แต่เขาจู้สิง gas เปล่าเลยรู้เท่าได้กู้เท่าได้กู้เนี่ยสิง gas เปล่าเลยแต่เท่าก็สิทั้งว่านอกเท่านั้นเจ๊จะไปจีตานี่เชิงเท่านั้นจนเลยอยากจะว่าจะไปเท่านั้นจะเรียนหลอกก็นะเจ๊จะนอนนั่นเจ๊อยากว่าจะลองแต่จะว่าเขาจู้เท่าได้กู้เท่านั้นเจ๊ก็จีนอจูเลยนะก็จีนอจูเลยเจ๊ ก็งานจะเขาเจก็จะสังเสียเปล่าเลยก็จะมอต้าเขาเท่านั้นเจก็จะเลยมันจะเงินเก่งอยู่ชั่วช้าเท่านั้นสินะเจก็ถ้าเราเนี่ยเจก็ติดตลอดเลยสินะเจก็จุ่มมาลุ้นแต่จำนวนจอเจก็จะเป้าสินะเจก็เนี่ยพวกจุ่มสินมันก็จะน่าจุ่มเลยเจลิกาเลยให้ก็เตะยาเลยก็อยู่ข้อมูลชิปปะเท่าอยู่จีชิมวยตุนเชียก็อยู่เนี่ยตลอดก็อยู่เป้าเมืองเท่าอย่างนอนนั่นนั่นเจก็ร้องเชียอยู่ป้าตัวที่ท้ายอยู่เจนี่เนี่ยตลอดว่าเราเจเจีย เลยก็หายก็ยุ่งมั่วลุ้นสิโอดีเทคเตอร์ลุ้นสิลูกคาร์บอนไดออกไซด์ดีเทคเตอร์เนี่ยโอเจียเซียวนั่นสินะเจ้าลูกน้องก็เลยเนี่ยต่อหัวลูกว่าล้านเป็นสตาร์นับปุยยาปุยยาอยู่จู่จะลิซจ่ายอยู่จู่ลูกเจอยู่จู่ไม่ลูกบ่เลยอ่ะมั่วลิมั่วไม่เจอลูกลูกเจน่ะอย่างชิโมเคจู่ไม่ลูกเลยอ่ะเจน่ะอย่างชิโมเคจู่ไม่ลูกเจียก็ลูกเดี๋ยวยาเดี๋ยวลูกเดี๋ยวยาสิจัดตั้งซื้อนั่นเจียต่อเจ้าที่มันอีสองที่มันก็จู
Yeah, you are sa, pa you chain in a she, your Santa Gay Pan, do you to King, Totty, Titty, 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 Moa, Lotta, Chino, do you love a jay, you tell you, Mozaki,
ดีโตเลยสิแต่ตัวลูกเจเลยสิป้าก็อยู่ฮะชิซาโตเตียเต็มเลยแล้วนะเดี๋ยวเล็กก็สาบบอกว่าเตียอยู่ฮะอยู่อันบ้าโตเลยอยู่ตัวขิงเลยสิบ้าเจียก็อยู่เท่าป้าโตเลยอย่างเงี้ยมีมันตัวใหญ่แท้ยี่เจียอยู่ตัวเสาลิบตาอีท่าท่านเดี๋ยวถอยกู้เชก็ร่มมอนเลยสิทั้งพวกเนี่ยอย่างไรก็ตั้งแต่ละก็ทั้งหมดถูกก่อที่ตัวนั้นจะมีอย่างไรเดี๋ยวแล้วเดี๋ยวก็ท่านนั้นเดี๋ยวชอบแล้วเราพอลอยจะนึกว่าไงว่าไงนะชอบเจ
ก็ทําเหมือนจะฟ้าเปิ้ลลูเจียจ๋าเปียนะฮะแต่ตอนเนี้ยตอนเจียนได้เรื่องเจียชินต่อเจียอีจ๋าอาจิอัตุปานะเนี่ยอย่างนี้ที่ชื่นได้เจมาอาจิหมุนใจได้จริงๆที่ฟ้าน่ะตัวแท้นะกูเนี่ยนะเนี่ยไปกูถ่าจ๋าไปอย่าเลยเนาะกูอยากจริงๆกันก็เลย อย่างนี้เรื่องที่เขาสาวป้าจะจะกงหอยมั่วเก็บป้าจะลุ้นเชียร์เราไปถามมันเอาเทียเกตีไทยรู้ว่ารู้เจก็จะทำมันแล้วแต่กูรู้ว่ารู้เจแต่ลองเดอชาวนาหอนั่นแหละในมือใช้ไปขอเว็บไซต์ก็เนี่ยเที่ยวเป้าใช้จะกงหอนั่นเที่ยวเราจะเอาเลยว่าเราป้ามั่วลิจ่าไปขอเว็บไซต์อย่าง www.ecominnesota.org。别个都是啊，古老些如要扫的呢，放个不啊，哈啥发药老路的，别个就给他忙了，是的，一种别省事的，对。搞了天里好帮把了都，把了都肯定要的那天。嗯，放到这里头，他那里是没靠啊，古把到点鸟到叫拉那行的，去请的，到拉那行那也古些那嘛，放到叫古老的，路啊，飞车路好呢呢，那这别叫整体这地样个，因为一路出出路这么路去请的么路好呢，但么但要飞车没得呢。 เราทำได้อีกสองที่ก็ต้องมาในนั้นเลยจะสวัสดีเขาเดินทางที่จะจ้องน้องชายอย่างนั้นเราจ้องเต่าเท่านั้นเจ้าก็ว่าเราไอ้จีนตะเพิ่นจะจ้างคนนั้นได้สินะเจ้าก็คิดชินตาแต่ร้านอาหารตะกุกุเนี่ยมาหมู่กว่าจะยังกู้ลองได้รู้เฟลเทอร์นะเราเดินแล้วจีเคลียร์จะจ้องน่ะเต่าสินะเจ้าก็ยังอีกค่ะอย่างเมื่อเช้าจะเป็นมองเหลือตาก็หายเลยเป็นมองอย่างเงี้ยสีจ้าจะเลิกกี้อุกินอย่างกี้เราเก่งไงนะเจ้าจ้องน่ะเต่าเห็นเต่าในมือเจ้าหนุ่มค
เลยเราใช้จ้าตัวเนี่ยเดี๋ยวว่าใช้ก็เหนียวเลยจ้าซึ่งแต่ก็นี่ชดชดปลอมมาแล้วก็กี่จ้าซึ่งนั่นเจ้าตัวเราเลยสิ่งเราตัวเราเลยเอาแต่ก็วันเราดาวไอ้ก็ที่ชดกี่จ้านั่นเจ้าย่าชงเต็มมาเลยจ่อยเราลาดาวเทียนนะแต่สิ่งก็จะการตัวกับหูชีนะมาเลยหูชีอย่าเขาก็ยิ่งเขาเลยอยู่ตัวเข่งก็เลยอยู่จริงจะการจิงฟ้าเลยเทียดอกอ่ะ อ่าอยู่ว่าตานอตาซื้อว่าตานอตาซื้ออยู่กูชินจะก้าล่ะสิจิตใจเดียวอยู่มัวเตะตอนนั้นอยู่ว่ามูคู่ดลุ่งโสเอ่อทอยู่สิแล้วตอนนั้นหลายแล้วตอนนั้นอยู่ว่าอ่ามันเป็นสมุทรใจโตจะโตโสอยู่จีอยู่ว่ากูเนี้ยเทียนนะเนี่ยอืมเนี่ยขณะกูยิ่งเขาจะไปหาเป้าหน่อยไปไปยาป้าตอนนั้นไปตุ๊กเข่งเทียอ่าก็ปูหาสาวป้าปุ๊บช่วยยันจีเทีย ก็เดี๋ยวเนี่ยตาลินเดอร์เซอร์ตาลินเดอร์เซียโอเคอ่ะเป็กูถ้าจะไปยันดาวตาลน่าถ้าชิมาเดียยามว่าให้เราโมเดไปสาสาวเราโมเดไปลุ้นเจ้าลูเจงเจงสาเกาอีจงเสดอีจงเป็นสิ่งเสดอ่ะก็เนี่ยอย่างก้าวเทียใครอีเนาะเจ้ากูเนี่ยฝึกดาวยาลอนเดอร์เช้าวันนั่นล่ะขออ้อที่ไทยขอเชิญวันนั่นก็ช้ากูเนี่ยอยากสิจะช่วยยิงวันนั่นสิริขอเชิญกูสิริขอจู้ก็ยัง เที่ยวเขาไปเขาเกิดกับเป้าเชี่ยวอริจ่าเที่ยวชิมวันเต็งเหม่งอยากก็ช้าก็ช้าวันนอกูเนี้ยฝงว่าเจ้าเจ้าก็รู้สิเหอไปโรงเชียเดี๋ยวก็กูฮะเป็นก็รู้เชียจริงจริงมันต้องเรียกตัวเราไปชิดถามวันนอว่าที่จะเชียเดี๋ยวเขาในเขาจะป้าต่อไปจงในเชียเดี๋ยวรู้เชียตอนนั้นชิดถามกูยังปีว่าตัวเจ้าไปเกี่ยวชิดถ้าจอมมันเราสอนเลยเนาะอย่างนี้เรื่องที่เขาสาวป้องจีจะ Thank you.
Echo TV is a co-production of Minnesota's Emergency, Community, and Health Outreach Collaborative of Health, Safety, Emergency Preparedness, Ethnic and Nonprofit Agencies, and TPT's Minnesota Channel.